소방차 프랭크가 정비를 받으러 왔어요. 우리 함께 프랭크를 점검해볼까요? 드릴로 못을 박아주세요. 렌즈를 돌려 너트를 조여주세요. 부품을 깨끗하게 닦아주세요. 유리를 깨끗하게 닦아주세요. 잘했어! 스티커를 모두 붙여주세요. 정말 멋져! 물을 부어 불을 모두 펴주세요. 스티커를 모두 붙여주세요. 스티커를 모두 붙여주세요. 스티커를 모두 붙여주세요. 스티커를 모두 주저스로. 야호! 스티커를 내려 검사를 해주세요. 목적지까지 신나게 달려보세요 목적지까지 신나게 달려보세요 정비가 끝난 소방차 프랭크가 멋지게 불을 끄고 있네요 우와! 정말 멋지다! 포크레인 포코가 정비를 받으러 왔어요 우리 함께 포코를 점검해볼까요? 부품을 깨끗하게 닦아주세요 고장난 바퀴를 제거해주세요 새 바퀴를 장착해주세요 바퀴를 돌려 고정해주세요 유리를 깨끗하게 닦아주세요 우와! 좋아! 스티커를 모두 붙여주세요 어? 응? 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 잘했어! 기계를 움직여 흙을 펴주세요 아하하하! 정말 멋져! 스티커를 모두 붙여주세요 야호! 스캐너를 내려 검사를 해주세요 우와! 좋아! 목적지까지 신나게 달려보세요 네! 조금만 더 붙여주세요 고장난 바퀴를! 고장난 바퀴를 클리어하기 아... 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 전기가 끝난 포커가 열심히 공사를 하고 있네요 역시 포커가 최고야 레미콘 트럭 크리스가 정비를 받으러 왔어요 우리 함께 크리스를 점검해볼까요? 렌치를 돌려 너트를 조여주세요 부품을 깨끗하게 닦아주세요 유리를 깨끗하게 닦아주세요 스티커를 모두 붙여주세요 잘했어 콘크리트를 가득 채워주세요 우와! 좋아! 스티커를 모두 붙여주세요 스키너를 내려 검사를 해주세요 정말 멋져! 목적지까지 신나게 달려오세요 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 정비가 끝난 크리스가 고장난 도로를 고치고 있어요 힘센 트럭 맥스가 정비를 받으러 왔어요 우리 함께 맥스를 점검해 볼까요? 렌치를 돌려 너트를 조여주세요 고장난 바퀴를 제거해주세요 고장난 바퀴를 제거해주세요 새 바퀴를 장착해주세요 바퀴를 돌려 고장해주세요 유리를 깨끗하게 닦아주세요 잘했어! 스티커를 모두 붙여주세요 고장난 바퀴를 제거해주세요 고장난 바퀴를 제거해주세요 우와! 좋아! 고장난 바퀴를 제거해주세요 고장난 바퀴를 제거해주세요 고장난 바퀴를 제거해주세요 기계를 눌러 힘을 테스트해주세요 아하하하! 정말 멋져! 스티커를 모두 붙여주세요 어휴! 여호! 스태너를 내려 검사를 해주세요 요호! 스태너를 내려 검사를 해주세요 잘했어! 목적지까지 신나게 달려보세요 cotts true 다음 영상에서 만나요. 정비가 끝난 맥스가 무거운 바위를 가득 싣고 달리고 있어요. 우와, 맥스는 정말 대단해! 청소차 러비가 정비를 받으러 왔어요. 우리 함께 러비를 점검해 볼까요? 비누로 솔에 거품을 내주세요. 물로 거품을 깨끗이 식사주세요. 탱크 속의 세균들을 모두 없애주세요. 유리를 깨끗하게 닦아주세요. 잘했어! 스티커를 모두 붙여주세요. 우와! 좋아! 기계를 움직여 바닥을 깨끗하게 닦아주세요. 쓰레기를 모두 콘테이너에 넣어주세요. 스티커를 모두 붙여주세요. 정말 멋져! 스티커를 모두 붙여주세요. 스티커를 모두 붙여주세요. 야호! 스티커를 내려 검사를 해주세요. 잘했어! 목적지까지 신나게 달려보세요. 목적지까지 신나게 달려보세요. 다음 영상에서 만나요. 정리가 끝난 러비가 놀이터를 깨끗하게 청소하고 있어요. 우와, 엄청 깨끗해졌잖아! 고마워, 러비! 정리가 끝난 러비. 다음 영상에서 만나요.